아이홀 부근까지 가볍게 베이스 컬러를 발라준 뒤 언더에도 연결해서 발라주세요. 메인 컬러를 눈 앞머리와 꼬리 쪽에 발라준 뒤 블렌딩 해주고 언더 삼각존도 채워주세요. 바르지 않은 눈 중앙과 언더 앞머리 애교살 부근에 하이라이트 컬러를 발라주세요. 포인트 컬러로 아이라인을 부드럽게 블렌딩 해주고 눈 앞머리와 꼬리 쪽에 한 번 더 발라 깊이감을 더해주세요. 아이홀 부분까지 가볍게 베이스 컬러를 발라준 뒤 언더에도 연결해서 발라주세요. 속눈썹 사이사이를 채워주고 아이라인을 살짝 도톰하게 그려주세요. 아이라인이 그려진 위에 메인 컬러를 발라준 뒤 위로 갈수록 연해지도록 블렌딩 해주고 언더 삼각존도 채워주세요. 쌍꺼풀 라인을 포인트 컬러를 사용해 전체적으로 발라주고 언더 삼각존도 다시 한번 연결해주세요. 라인 컬러를 사용해 아이라인을 그려주듯 속눈썹 사이사이를 채워주고 눈꼬리를 살짝 길게 빼서 그려주세요. 아이홀 부근에 가볍게 베이스 컬러를 발라준 뒤 언더에도 연결해서 발라주세요. 메인 컬러를 쌍꺼풀 라인까지 발라준 뒤 눈꼬리의 3분의 1 지점과 언더 삼각존은 강조하듯 채워주고 블렌딩 해주세요. 하이라이트 컬러로 눈 앞머리와 중앙 부분에 채워주고 언더 앞머리 애교살 부근도 채워주세요. 아이라인이 그려진 위에 포인트 컬러를 발라주고 눈꼬리 쪽은 강조하여 발라준 뒤 메인 컬러와 경계가 지지 않도록 블렌딩 해주세요.